비행기 창밖으로 펼쳐진 하늘 풍경. 구름 위를 걷는 기분이 이런 걸까? 끝없이 펼쳐진 하늘과 푸른 바다. 그리고 그 사이를 가르는 나의 작은 여행. 일상에서 벗어나 조금은 멀리, 조금은 느리게. 오늘은 나를 위한 비행. 구름이 이불처럼 덮인 하늘 아래 잠시 모든 걱정을 내려놓는다. 조용한 비행 속 생각도 감정도 천천히 정리되는 시간. 내 마음도 이 구름처럼 조금은 가볍게 떠올랐으면. 맑은 창공 위 비행기 날개 너머로 보이는 바다와 하늘. 파란 하늘, 파란 바다. 세상은 이렇게 넓고 나는 지금 그 위를 날고 있다. 어디로 가는 길이든 좋아. 중요한 건 잠시라도 나를 위한 여정이란 것. 지금 구름보다 높이, 지금 바다보다 멀리. 창밖을 보면 내 마음도 따라 날아가요. 누군가는 도착을 기다리겠지만 나는 이 비행이 조금 더 길었으면 좋겠어요. 잠시 멈춘 일상, 그리고 나를 위한 여행.